이건 또 **** 야 너가 일본에서 육포랑 오징어 되게 맛있겠고 사실 너 생각해서 사온 거야 물티슉도 너 맨날 흘려가지고 Esto 잘 닦으라고 내가 물티슉도 샀는데 나도 어떻게 그럴 수가 있어 야 너가 일본에서 육포랑 오징어 되게 맛있기 Fa 사실 너 생각해가지고 사온거야 무티슉도 너 맨날 흘려가지고 야 너 이거 잘 닦으라고ني 내가 물티슉도 샀는데 나도 어떻게 그럴 수가 있어 감사합니다.